Matthew chapter 5. Ἰδὼν δὲ τοὺς ἀκλοὺς ἀνέβη εἰς τὰ ἆρας, καὶ καθίσαντας αὐτοῦ προσῆλθαν αὐτῷ οἱ μαθηταὶ αὐτοῦ. Καὶ ἀνοίξας τὰ στόμα αὐτοῦ ἐδίδασκεν αὐτοὺς λέγων· μακάριοι οἱ πτωχοὶ τῷ πνεύματι, ὅτι αὐτῶν ἐστιν ἡ βασιλεία τῶν οὐρανῶν. Μακάριοι οἱ πενθοῦντες, ὅτι αὐτοὶ παρακληθήσανται. Μακάριοι οἱ πραεῖς, ὅτι αὐτοὶ κληρονομήσουσιν τὴν γῆν. Μακάριοι οἱ πεινῶντες καὶ διψοῦντες τὴν δικαιοσύνην, ὅτι αὐτοὶ χορτασθήσανται. Μακάριοι οἱ ἐλεήμονες, ὅτι αὐτοὶ ἐλεηθήσανται. Μακάριοι οἱ καθαροὶ τῇ καρδίᾳ, ὅτι αὐτοὶ τὸν Θεὸν ὄψανται. Μακάριοι οἱ εἰρηνοποιοὶ, ὅτι αὐτοὶ υἱοὶ Θεοῦ κληθήσανται. Μακάριοι οἱ δεδιωγμένοι ἱνικιν δικαιοσύνης, ὅτι αὐτῶν ἐστιν ἡ βασιλεία τῶν οὐρανῶν. Μακάριοί ἐστε ὅταν ἀνειδήσωσιν ὑμᾶς καὶ διώξωσιν καὶ εἴπωσιν πᾶν πονηρὸν καθ᾽ ὑμῶν ψευδόμενοι, ἱνικιν ἐμοῦ. Χαίρετε καὶ ἀγαλλιᾶσθε, ὅτι ὁ μισθὸς ὑμῶν πολλὺς ἐν τοῖς οὐρανοῖς· οὕτως γὰρ ἐδίωξαν τοὺς προφήτας τοὺς πρὸ ὑμῶν. Ὑμεῖς ἐστε τὸ ἅλας τῆς γῆς. Ἐὰν δὲ τὸ ἅλας μωρανθῇ, ἐν τίνι ἁλισθήσεται; Εἰς οὐδεὶν ἰσχύει ἔτι, εἰ μὴ βληθεῖν ἔξω καταπατήσθαι ὑπὸ τῶν ἀνθρώπων. Ὑμεῖς ἐστε τὸ φῶς τοῦ κόσμου. Οὐ δύναται πόλις κρυβῆναι ἐπάνω ἆρους κείμηναι. Οὐδὲ καίουσιν λύχναν καὶ τιθέασιν αὐτὴν ὑπὸ τὸν μάδιον, ἀλλ᾽ ἐπὶ τὴν λυχνίαν, καὶ λάμπει πᾶσιν τοῖς ἐν τῇ οἰκίᾳ. Οὕτως λαμψάτω τὸ φῶς ὑμῶν ἔμπροσθεν τῶν ἀνθρώπων, ὅπως ἴδωσιν ὑμῶν τὰ καλὰ ἔργα καὶ δοξάσωσιν τὸν Πατέρα ὑμῶν τὸν ἐν τοῖς οὐρανοῖς. Μὴ νομίσητε ὅτι ἦλθον κατελῦσαι τὸν νόμον ἢ τοὺς προφήτας· οὐκ ἦλθον κατελῦσαι, ἀλλ᾽ ἀπληροῦσαι. Ἀμὴν γὰρ λέγω ὑμῖν, ἕως ἂν παρέλθῃ ὁ οὐρανὸς καὶ ἡ γῆ, ἰῶτα ἕν ἢ μία κεραία οὐ μὴ παρέλθῃ ἀπὸ τοῦ νόμου, ἕως ἂν πάντα γίνεται. Ὁς ἐὰν οὖν λύσῃ μίαν τῶν ἐντολῶν τούτων τῶν ἐλαχίστων καὶ διδάξῃ οὕτως τοὺς ἀνθρώπους, ἐλάχιστας κληθήσεται ἐν τῇ βασιλείᾳ τῶν οὐρανῶν. Ὁς δ᾽ ἂν ποιήσῃ καὶ διδάξῃ, οὗτος μέγας κληθήσεται ἐν τῇ βασιλείᾳ τῶν οὐρανῶν. Λέγω γὰρ ὑμῖν, ὅτι ἐὰν μὴ περισσούσῃ ὑμῶν ἡ δικαιοσύνη πλέον τῶν γραμματέων καὶ Φαρισαίων, οὐ μὴ εἰσέλθητε εἰς τὴν βασιλείαν τῶν οὐρανῶν. Ἐκούσατε ὅτι ἠρέθη τοῖς ἀρχαίοις, οὐ φονούσης· ὃς δ᾽ ἂν φονούσῃ, ἕνοχος ἔσται τῇ κρίσει. Ἐγὼ δέ λέγω ὑμῖν, ὅτι πᾶς ὁ ὠργιζόμενος τῷ ἀδελφῷ αὐτοῦ ἕνοχος ἔσται τῇ κρίσει. Ὃς δ᾽ ἂν εἴπῃ τῷ ἀδελφῷ αὐτοῦ, ρακά, ἕνοχος ἔσται τῷ συνεδρίῳ. Ὃς δ᾽ ἂν εἴπῃ, μωρέ, ἕνοχος ἔσται εἰς τὴν γέενναν τοῦ πυρός. Ἐὰν οὖν προσφέρῃς τὸ δῶρόν σου ἐπὶ τὸ θυσιαστήριον, κἀκ᾽ ἢ μνησθῇς ὅτι ὁ ἀδελφός σου ἔχει τι κατὰ σοῦ, ἄφες ἐκεῖ τὸ δῶρόν σου ἔμπροσθεν τοῦ θυσιαστηρίου, καὶ ὕπαγε πρῶτα διαλαγηθῇ τῷ ἀδελφῷ σου, καὶ τάδε ἐλθὼν πρόσφερε τὸ δῶρόν σου. Ἴσθι εὐναῶν τῷ ἀντιδίκῳ σου τακοῦ, ἕως ὅτου ἦ μετ᾽ αὐτοῦ ἐν τῇ ὁδῷ, μήπατε σε παραδῷ ὁ ἀντίδικος τῷ κριτῇ, καὶ ὁ κριτὴς τῷ ὑπηρέτῃ, καὶ εἰς φυλακὴν βλαθῇ σοι. Ἀμὴν λέγω σοι, οὐ μὴ ἐξέλθῃς ἐκεῖθεν, ἕως ἂν ἀποδώσ᾽ τὸν ἔσχατον καδράντην. Ἐκούσατε ὅτι ἠρέθη, οὐ μυκούσης. Ἐγὼ δέ λέγω ὑμῖν, ὅτι πᾶς ὁ βλέπων γυναῖκα πρὸς τὰ ἐπιθυμῆσαι αὐτήν, ἤδη ἐμυκούσεν αὐτὴν ἐν τῇ καρδίᾳ αὐτοῦ. Ἐὰν δὲ ὁ ὀφθαλμός σου ὁ δεξιός σκανδαλίζῃ σε, ἐξειλε αὐτὸν καὶ βάλε ἀπό σοῦ. Συμφέρει γάρ σοι ἵνα ἀπόληται ἕν τῶν μελῶν σου, καὶ μὴ ὅλον τὸ σῶμα σου βληθῇ εἰς γέενναν. Καὶ αܝ ἡ δεξιὰ σου καὶ σκανδαλίζῃ σε ἔκαψαν αὐτὴν καὶ βάλλει ἀπὰ σου. Συμφέρει γάρ σοι ἵνα ἀπάληται ἕν τὸν μηλὸν σου, καὶ μὴ ἅλον τὰ σῶμά σου εἰς γέηναν ἀπῆλθε. Ἐρεῖθε δέ, ܗܣ ἂν ἀπαλοῦσι τὴν γυναῖκα αὐτοῦ, δάτω αὐτῇ ἀπαστάσιαν. Ἐγὼ δὲ λέγω ὑμῖν, ὅτι πᾶς ὃ ἀπαλούων τὴν γυναῖκα αὐτοῦ, παρεκτὰς λόγῳ πορνείας, ποιεῖ αὐτὴν μοικυθέναι, καὶ ܗܣ ἐὰν ἀπαλελουμένην γαμήσῃ, μοικᾶται. Πάλιν ἐκούσατε ὅτι ἠρέθη τοῖς ἀρχαίοις, οὐκ ἐπιορκήσῃς, ἀποδώσεις δὲ τῷ Κυρίῳ τοὺς ὅρκους σου. Ἐγὼ δὲ λέγω ὑμῖν, μὴ ἁμάσαι ἅλλος, μήτε ἐν τῷ οὐρανῷ, ὅτι θρόνος ἐστιν τοῦ Θεοῦ, μήτε ἐν τῇ γῇ, ὅτι ὑποπόδιον ἐστιν τῶν ποδῶν αὐτοῦ, μήτε εἰς Ἱεροσόλυμα, ὅτι πάλις ἐστιν τοῦ μεγάλου βασιλέως, μήτε ἐν τῇ κεφαλῇ σου ἁμάσῃς, ὅτι οὐκ δύνασαι μίαν τρίχα λυκῆν ποιῆσαι ἢ μέλαιναν. Ἔστω δὲ ὁ λόγος ὑμῶν ναὶ ναὶ, οὔ οὔ· τάδε περισσὰν τούτων ἐκ τοῦ πονηροῦ ἐστιν. Ἐκούσατε ὅτι ἠρέθη, ὀφθαλμὸν ἀντὶ ὀφθαλμοῦ, καὶ ὀδόντα ἀντὶ ὀδόντος. Ἐγὼ δὲ λέγω ὑμῖν, μὴ ἀντιστέναι τῷ πονηρῷ, ἀλλ᾽ ὅστις σε ῥαπίζει εἰς τὴν δεξιὰν σιαγάναν σου, στρέψον αὐτῷ καὶ τὴν ἄλλην. Καὶ τῷ θελόντι σε κριθῆναι καὶ τὸν χιτῶνά σου λαβεῖν, ἄφες αὐτῷ καὶ τὸ ἱμάτιον. Καὶ ὅστις σε ἀγγεροῦσι μίλιον ἕν, ὑπάγε μετ᾽ αὐτοῦ δύο. Τῷ ἀιτοῦντί σε δὸς καὶ τὸν θέλοντα ἀπὰ σοῦ δανείσασθαι μὴ ἀποστραφῇς. Ἐκούσατε ὅτι ἠρέθη, ἀγαπήσῃς τὸν πλησίον σου, καὶ μισήσῃς τὸν ἐχθρόν σου. Ἐγὼ δὲ λέγω ὑμῖν, ἀγαπᾶτε τοὺς ἐχθροὺς ὑμῶν, καὶ προσεύχεσθε ὑπὲρ τῶν διωκόντων ὑμᾶς, ἅπως γίνεσθε υἱοὶ τοῦ πατρὸς ὑμῶν τοῦ ἐν οὐρανοῖς, ὅτι τὸν ἥλιον αὐτοῦ ἀνατέλλει ἐπὶ πονηροὺς καὶ ἀγαθοὺς, καὶ βρέχει ἐπὶ δικαίους καὶ ἀδίκους. Ἐὰν γὰρ ἀγαπήσητε τοὺς ἀγαπῶντας ὑμᾶς, τίνα μισθὸν ἔχετε; Οὐκὶ καὶ οἱ τελῶνοι τὰ αὐτὰ ποιοῦσιν; Καὶ ἐὰν ἀσπάσησθε τοὺς ἀδελφοὺς ὑμῶν μόνον, τί περισσὰν ποιεῖτε; Οὐκὶ καὶ οἱ ἐθνικοὶ τὰ αὐτὰ ποιοῦσιν; Ἔσεσθε οὖν ὑμεῖς τέλειοι, ὡς ὁ πατὴρ ὑμῶν ὁ οὐράνιος τέλειος ἐστιν.